সমস্ত মুর্দেগান এবং যারা উলামায়ে কেরাম, জাতির মাথার মুকুট, যারা আমরারে ছাইড়া চইল্লা যাইতেছেন, বিশেষ করে আজকে যে আমরার প্রিয় হুজুর এবং আমরা সবাই সর্বজন শ্রদ্ধেয় ব্যক্তিত্ব, আমরার জুনাইদ বাবুনগরী হুজুর, হুজুরের মর্যাদা আল্লায় বুলন্দ করতা। কারণ আমরা জানি হুজুর বেহেশতো যাইবা। আমরা জানি অবশ্যই। হুজুর যাইবা, কারণ হুজুরের মাধ্যমে কত মানুষ হেদায়েত পাইছেন, কত মানুষ দ্বীনের রাস্তা পাইছেন। তাছাড়া হুজুর কোনোদিন বাতিলের সাথে আপোষ করছেন না। হুজুরের লক্ষ লক্ষ ছাত্র আছে, যারা আলেম, যারা মানুষরে দ্বীন বিলাইয়া দের সবসময়। সুতরাং আমরা হুজুরের লাগি মর্যাদা বুলন্দির দোয়া করতাম। আল্লায় হুজুররে কবুল করছেন, আশা রাখি হুজুররে আল্লায় জান্নাতের উচ্চ মাকাম দান করতা। আমিন। এবং অবশ্যই। হুজুর, আল্লাহ তাআলা হুজুরের কবররে যেন জান্নাতি সুঘ্রাণ দিয়া সুবাসিত কইরা দেন। আমিন। হুজুরে হালকা দোয়া করবা, আপনারা সবাই শরিক অইবা, পরবর্তীতেও আইলে ইনশাআল্লাহ শরিক অইবা, আমিন কইবা। কারণ আল্লাহ তাআলায় কার দোয়া কোন সময় কবুল করবা কেউ জানইন না। খালি হুজুরে বলতে দোয়া করতা না, সকলে আমরা সকলে লাগি দোয়া করতাম। তো আল্লায় কইবা যে আমার বান্দায় নিজেরে থইয়া আরজনর লাগি দোয়া করে, তে বান্দার হাজতটা আগে পূরণ করে। আমার এক উস্তাদে কইছলা যে তুমি যে সময় দোয়া করবায়, নিজের লাগি কম দোয়া করবায়, একবারে দোয়া না করলে অইতো না, এবার নিজের লাগি দোয়া করতে অইবো। কারণ ইবলিসে দোয়া করছিল কিন্তু নিজের লাগি করছে না, ইবলিস মালউন অইছে আল্লাহর গেছে। সুতরাং আমরা নিজের লাগি অল্প দোয়া করতাম, আমার আরেক মুসলিম ভাইর লাগি বলাইয়া দোয়া করতাম, বেশি দোয়া করতাম। আল্লায় কইবা আমার এক বান্দায় তার ভাইয়াইন্তর লাগি, তার মুসলিম ভাইয়াইন্তর লাগি দোয়া করে, সুতরাং তার হাজতটা কিতা, আমি আগে একটু তার হাজত পূরণ করি, তারপরে তার ভাইয়াইন্তর হাজত পূরণ করমু। তো আমরা দোয়া করমু ইনশাআল্লাহ, ইস্তেগফার, দুরুদ ইস্তেগফার পড়মু। আপনারা শরিক অইবা যারা লাইভো বর্তমানে আছইন। আর আমি যতটুকু দেখছি বা হালকা অভিজ্ঞতা থাকি কইরাম, ইসলামিক লাইভো অনেক মানুষ থাকইন না, কিন্তু একটা গান ছাইড়া দেও, গানের বিভিন্ন আয়োজনো লাইভ গেলে নোটিফিকেশন তো যায়, উপরে যায় যে দোয়া মাহফিল, গান, লাইভ কনসার্ট, এগুলা আমরা বেশি এগুলাত অ্যাক্টিভ থাকি, কিন্তু ইসলামিক জিনিস আমরা অ্যাক্টিভ নাই। ভাই, আপনে আজকে মরউক্কা, কারণ মরার তো কোনো গ্যারান্টি নাই। আমরার প্রিয় মাহফুজ ভাই, বয়স তো আমার মতো, 22-23 এরকম, কিন্তু কত স্বপ্ন আছিল তাইনের। তাইন কইছলা 2021 সালো তাইন বিয়া করতা, কিন্তু তাইনের বুকটা ফাটি যায়, কিতা কইতাম। কারণ ইসলামিক যে কোনো আয়োজনো আমরা থাকি না বেশি, ঠিক আছে? কারণ আমরা এগুলো অ্যাভয়েড করি। কেন আমরা অ্যাভয়েড করি? শয়তান যে আমরার ভিতরে বাসা বাঁধছে, এটা আমরা বুঝতে অইবো। যে সময় আমরা ইসলামী প্রোগ্রামরে অ্যাভয়েড করমু, যে বুঝা লাগবো যে এটা আমরা শয়তান ভিতরে বাসা বাঁধছে, শয়তানে আমরারে স্টে করতে দেন না, যার কারণে আমরা এটা লিভ করা ছাইড়া যাইগি। সুতরাং ইসলামিক কোনো কনসার্ট, আমরা তো সারাদিনও গুনাত ব্যস্ত আছি ভাই, আমরা সারাদিনও গুনার মাঝে ব্যস্ত আছি। ফেসবুকো হামাইলেও আমরা গুনা করি, ইউটিউবো হামাইলেও গুনা করি, কিন্তু এই বালা জিনিস, আমরার হুজুরে অনেক সুন্দর আলোচনা করছইন, ইসলামিক অনেক দিক নিয়া আলোচনা করছইন, কথার প্রসঙ্গে অনেক দিকে গেছে, কিন্তু আমরা যদি ই কথাগুলা হুনি, হইতে পারে একটা কথা আমরার জীবন পাল্টাই লাইতে পারে। সুতরাং আমরা এরকম প্রোগ্রাম যতটা পাইমু, আমরা এগুলা মন দিয়া হুনমু, এবং এগুলা আমরা কিতা অর্জন করার, আমরা কোনটা জানি না, যেটা জানি না ওটা আমরা হিকমু, আর যেটা জানি এটা তো আবার তাকরার অইলো, আবার আমরা এটার উপরে বেশি বেশি আমল করতাম। সুতরাং আমরার হুজুরে দোয়া করবা, আপনারা যারা আছইন লাইভো থাকবা, আর পরবর্তী যারা আইবা এরাও আমরা লাইভে শেয়ার করবা, সবাইরে পৌঁছাই দিবা। أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه، لا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. হাফিজ সাহেব, হুজুর দোয়া করেন। الحمد لله. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. আল্লাহ। اللهم من النبيين والصديقين والشهداء والصالحين. يا رحمن الدنيا، يا رحيم الآخرة. আল্লাহ। توفنا مسلما وألحقنا بالصالحين. আল্লাহুম্মা। আয় আসমান জমিনর খালিক আর মালিক, দয়ার আল্লাহ। আল্লাহ, আমরা মুজরিম, গুনাহগারর দল, মাওলায়ে করিম। আল্লাহ, আপনার প্রভুর দরবারো আসামির বেশে হাত পাতাইছি, মাওলা। আল্লাহ। আল্লাহ, গুনাহ করি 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 জীবনটারে বরবাদ করি লাইছি রে বা মাওলা। আল্লাহ, আমরা গুনাহ করি করি, আল্লাহ, আমরার জীবনটারে নষ্ট করি লাইছি, মাওলা। আল্লাহ। আল্লাহ, আকরামাল আকরামিন, আল্লাহ, আমরা যাই কিছু তিলাওয়াত করলাম, আল্লাহ, ওয়াজ নসিহত করলাম, মাওলা। আল্লাহ, আকরামাল আকরামিন, আল্লাহ, আপনার দরবারো কবুল আর মঞ্জুর ফরমাও। আমিন। আয় রব্বুল আলামিন, আল্লাহ, এর সওয়াবটুকু লক্ষ কোটি গুণ বাড়াইয়া উম্মতের কান্ডারি দু জাহানের বাদশা, হায়াতুন নবী, জিন্দা নবী, রহমাতুল্লিল আলামিনের খেদমতে পৌঁছাইয়া দাও। আমিন। আয় আল্লাহ তাআলা, সাহাবায়ে কেরাম, তাবিন, তবে তাবিন, তরফাইন, খুলাফায়ে রাশিদিন, সলফে সালিহিন, আল্লাহ, বাবা আদম আলাইহিস সালাতু ওয়াস সালাম থেকে ধরে নিয়া আল্লাহ আজ পর্যন্ত যত মুমিন মুত্তাকিন অন্ধকার কবরবাসী গেছইন মাওলা। আল্লাহ। আল্লাহ, মেহেরবানি করে মাওলা প্রত্যেকের রুহ মোবারকে এর হাদিয়া পৌঁছাইয়া দাও। আমিন। আয় আকরামাল আকরামিন, আল্লাহ, মক্কাতুল মুকাররমা, মদিনাতুল মুনাওয়ারা জিয়ারত নসিব ফরমাও। আমিন। আল্লাহ, মরার আগে আগে আল্লাহ তোমার হাবিবের রওজা আতহার দেখার তৌফিক দান ফরমাও। আল্লাহুম্মা আমিন। আল্লাহ, আপনার বাড়ি দেখার তৌফিক দান ফরমাও। আল্লাহ। আয় রব্বুল আলামিন, আল্লাহ, যার জন্য দোয়ার আয়োজন, মাওলায়ে করিম, আল্লাহ, আকরামাল আকরামিন, আল্লাহ, আমাদের মাথার মুকুট, আল্লাহ, সমস্ত উলামায়ে কেরামের, আল্লাহ, হৃদয়ের স্পন্দন, আল্লাহ। আল্লামা জুনাইদ বাবুনগরী রাহিমাহুল্লাহু তাআলা, আল্লাহ, উনার কবরখানরে আল্লাহ তুমি জান্নাতের টুকরা বানাই দেও। আমিন। আয় আকরামাল আকরামিন, আল্লাহ, গুজরে হয়ে জমানা যত উলামায়ে কেরাম আল্লাহ কবরবাসী গেছইন, আল্লাহ, প্রত্যেকের রুহ মোবারকে এর হাদিয়া পৌঁছাইয়া দাও। আমিন। আয় রব্বুল আলামিন, আল্লাহ, যত মুমিন মুমিনাত অন্ধকার কবরবাসী গেছইন, আল্লাহ, প্রত্যেকের রুহ মোবারকে এর হাদিয়া পৌঁছাইয়া দাও, আল্লাহ। আয় আকরামাল আকরামিন, আল্লাহ, উম্মতে মুহাম্মাদিরে তুমি হেদায়েত দান ফরমাও। আল্লাহ, যারা দিন বুঝে না, বুঝবার তৌফিক দান ফরমাও। আমিন। আল্লাহ, যারা কোরআন হাদিস বুঝে না, বুঝবার তৌফিক দান ফরমাও। আল্লাহুম্মা আমিন। আল্লাহ, মরণ পর্যন্ত আল্লাহ ইসলামের প্রতি দাইম আর কায়েম থাকার তৌফিক দান ফরমাও। আল্লাহুম্মা আমিন। আয় আকরামাল আকরামিন, রব্বুল আলামিন, আল্লাহ, আমাদের সামনে পিছনে ডান দিকে বাঁ দিকে আল্লাহ যত এতিম মুর্দেগান অকল শায়িত আছে মাওলা, আল্লাহ, মেহেরবানি করে আল্লাহ প্রত্যেকের রুহ মোবারকে এর হাদিয়া পৌঁছাইয়া দাও। আল্লাহুম্মা আমিন। আয় আকরামাল আকরামিন, আল্লাহ, বিশেষ করি আমরার দেশর মধ্যে খায়র ও বরকত দান ফরমাও। আল্লাহ, আমরার বাংলাদেশর মধ্যে খাস রহমত বর্ষণ করো আল্লাহ। আল্লাহ, আমরার দেশর মধ্যে খায়র ও বরকত দান ফরমাও। আমিন। আল্লাহ, দেশে বিদেশে আল্লাহ, London, America, Canada, আল্লাহ, যে সমস্ত প্রভৃতি দেশ আল্লাহ আছে মাওলায়ে করিম, আল্লাহ, প্রতিটা দেশর মধ্যে আল্লাহ তোমার খাস রহমত বর্ষণ করো আল্লাহ। আমিন। আল্লাহ, যে সমস্ত ভাই বইন অকল আল্লাহ বেমারি আছইন, আল্লাহ, প্রত্যেকরে দারুশ শিফা থেকে শিফার ব্যবস্থা করি দাও আল্লাহ। আমিন। আয় আকরামাল আকরামিন, আল্লাহ, আমরা যারা সুস্থ আছি, আল্লাহ, আমরারে নেক হায়াত দান ফরমাও। আমিন। আল্লাহ, বাকি জিন্দেগি খান তুমি মাওলার গোলামি করি করি দুনিয়া তুনে যাওয়ার তৌফিক দান ফরমাও। আমিন। খালিক ও মালিক ও আল্লাহ পাকে পরুয়ার, সকলই করিতে পারো কুদরতে তোমার। আল্লাহ। জোড় হাতে ফানা মাঙ্গি প্রভু নিরঞ্জন, মাফ কইরা দেও গো মাবুদ রহমান নাম তোর। হজ করিবার তরে আল্লাহ শক্তি কর দান, কাবার গিলাফে ধরে কান্দি যে হয়রান। আল্লাহ। আয় আকরামাল আকরামিন, রব্বুল আলামিন, আল্লাহ, কোন ভাষাতে ডাকলে তুমি মাওলা খুশি বা, সে ভাষাও তো আমরা জানি না। আল্লাহ, আমরা আপনার বান্দির বাচ্চান গোলাম অকল রে বাবা মাওলা। আল্লাহ, মরার আগে আগে আল্লাহ মসজিদ মাদ্রাসার খেদমত করার তৌফিক দান ফরমাও। আমিন। আল্লাহ, সমস্ত উম্মতে মুহাম্মাদির খেদমত করার তৌফিক দাও। আল্লাহ, আমরারে গোলাম হিসাবে তুমি কবুল আর মঞ্জুর ফরমাও। আল্লাহুম্মা আমিন। আয় রব্বুল আলামিন, আল্লাহ, এই চ্যানেলরে আল্লাহ তুমি দিনের জন্য কবুল ফরমাও। আমিন। আল্লাহ, আমার আমিনুল ভাই সহ আল্লাহ সমস্ত অ্যাডমিন ভাই অকলতরে আল্লাহ দিনের মুজাহিদ হিসাবে কবুল আর মঞ্জুর ফরমাও। আমিন। আয় আকরামাল আকরামিন আল্লাহ, উলামায়ে কেরাম আল্লাহ, আয় আকরামাল আকরামিন আল্লাহ, উলামায়ে কেরাম আল্লাহ, নিরপরাধী আল্লাহ, জেলখানার ভিতরে বন্দী আছইন মাওলা। আল্লাহ, জালিমের কারাগার থাকি আল্লাহ, তুমি তাদের মুক্তির ব্যবস্থা করি দেও আল্লাহ। আমিন। আয় রব্বুল আলামিন আল্লাহ, উলামায়ে কেরামের ইজ্জত আর সম্মানরে আল্লাহ, তুমি তো আল্লাহ বজায় রাখার তৌফিক দান ফরমাও। আল্লাহুম্মা আমিন। আল্লাহ, সমস্ত মুসলিম জাহানরে আল্লাহ, তুমি কবুল আর মঞ্জুর ফরমাও। আমিন। আল্লাহ, আমরা মুসলমান অকলতরে আল্লাহ, তুমি হেদায়েত দান ফরমাও। আমিন। আল্লাহ, আমরারে ইলমে লুদুনি দান ফরমাও। আল্লাহ তাআলা, আমরা সবাইরে আল্লাহ, তুমি হেদায়েত দান ফরমাও। আল্লাহ। আল্লাহ, উম্মতে মুহাম্মাদিরে আল্লাহ, তুমি হেদায়েত দান ফরমাও। আল্লাহুম্মা আমিন। আয় রব্বুল আলামিন আল্লাহ, আমার ভাইয়ের মা বেমারি আছইন মাওলা আল্লাহ, আমার ভাইয়ের মারে আল্লাহ, তুমি দারুশ শিফা থেকে শিফার ব্যবস্থা করি দেও। আমিন। আল্লাহ, আরো যত মা বইন অকল আল্লাহ অসুস্থ আছইন আল্লাহ, সমস্ত অসুস্থ মা বোনদেরকে আল্লাহ, তুমি শিফা দান ফরমাও। আমিন। আল্লাহ, আমার ভাই অকলতরে, বাবা অকলতরে শিফা দান ফরমাও। আমিন। আয় আকরামাল আকরামিন রব্বুল আলামিন, শাহানশাহে খোদা, কুদরতওয়ালা খোদা, দয়ার মাওলা। আল্লাহ। জীবনে মরণে আল্লাহ, কবর হাশরে, আমরারে দেখিও মাওলা তোমার মায়ার নজরে। আল্লাহ। ভাই বন্ধু পাড়াপড়শি উইরা দিব মাটি, কপাট লাগাইয়া দিব জিন্দেগির লাগি। আয় আকরামাল আকরামিন আল্লাহ, সাপ বিচ্ছুর ঘর, কিড়ামাকড়ের ঘর, অন্ধকার কবর মাওলা। আল্লাহ। আল্লাহ, এই কবরো কিলাখান থাকমু রে মাওলা। আল্লাহ। আল্লাহ, একমাত্র আপনার রহম আর করম ছাড়া বাঁচার কোনো উপায় নাই মাওলা। আল্লাহ। আল্লাহ, আকরামাল আকরামিন আল্লাহ, দুনিয়ার মানুষের ঘরের দরজা জানালাগুলো বন্ধ হয়ে গেছে মাওলা। আল্লাহ, আকরামাল আকরামিন আল্লাহ, তোমার রহমত এবং বরকতের মাস মুহররম মাস মাওলা। আল্লাহ, আকরামাল আকরামিন আল্লাহ, আল্লাহ, আহলে বায়াতদেরকে আল্লাহ তুমি দ্বীনের জন্য কবুল ফরমাও। আমিন। আল্লাহ, যারা দ্বীনের জন্য শাহাদাত বরণ করেছে, সমস্ত শুহাদায়ে কেরামরে আল্লাহ তুমি কবুল আর মঞ্জুর ফরমাও। আমিন। আল্লাহ, আমরারে যদি মরণ দেন, আল্লাহ, শাহাদাতের মরণ দিয়েন। আমিন। আল্লাহ, আমরারে শাহাদাতের মরণ দিয়েন আল্লাহ। আমিন। আল্লাহ, আমরারে রাস্তাঘাটো শিয়াল কুকুরের লাখান মরণ দিও না মাওলা। আমিন। আল্লাহ, আমরারে পানির নিচে ডুবাইয়া মারিও না। আল্লাহ। আল্লাহ, আগুন দিয়া জ্বালাইয়া পুড়াইয়া মারিও না। আল্লাহ। আল্লাহ, রোড অ্যাক্সিডেন্টে মউত দিও না মাওলা। আল্লাহ। আল্লাহ, আকরামাল আকরামিন রব্বুল আলামিন আল্লাহ, আপনি আমাদের খালিক, আমাদের মালিক, আমাদের দয়ার মাওলা রব। আল্লাহ, আমরারে যদি মরণ দেন, শাহাদাতের মরণ দিয়েন আল্লাহ। আল্লাহুম্মা আমিন। আয় রব্বুল আলামিন, আখেরি দরখাস্ত মাওলা, যেদিন মালাকুল মউত সামনে আইবো মাওলা, আল্লাহ। আল্লাহ, নমাজের অবস্থা, রুকুর অবস্থা, সিজদার অবস্থা, জিকিরের অবস্থা, তসবিহ পড়া অবস্থা মাওলা। আল্লাহ, কালিমা পড়াই পড়াই আল্লাহ, আমরারে দুনিয়ার তনে উঠাইও মাওলা। আমিন। আল্লাহ, আমরার দ্বারা কোনো মানুষের যেন ক্ষতি হয় না আল্লাহ, সেই দিকে আল্লাহ, আপনি আমরারে রহমত আর বরকতের চাদর দিয়া আল্লাহ, তুমি আমরারে ঢাকিয়া রাখিও মাওলা। আমিন। আল্লাহ, আসমানি জমিনি হর কিসিমের বালা মুসিবত থেকে আমরা সবাইরে হেফাজত ফরমাও। আমিন। আয় রব্বুল আলামিন আল্লাহ, আখেরি দরখাস্ত মাওলা, যেদিন মালাকুল মউত সামনে হাজির অইবগি, আল্লাহ, আমরা প্রত্যেকের জবান থেকে আল্লাহ তোমার কালিমা পড়াই পড়াই আল্লাহ, আমরা ওই দুনিয়া তনে উঠাইও মাওলা। আল্লাহ। আয় রব্বুল আলামিন, আকরামাল আকরামিন, মক্কাতুল মুকাররমা, মদিনাতুল মুনাওয়ারা আমরারে জিয়ারত নসিব ফরমাও। আমিন। আয় আকরামাল আকরামিন আল্লাহ, আল্লাহ আপনার বাড়ি দেখার তৌফিক দাও। আল্লাহ আপনার হাবিবের রওজা আতহার দেখার তৌফিক দান ফরমাও। আমিন। আল্লাহ, আমার যে সমস্ত ভাই অকলতে আল্লাহ নেটের মাঝে বালা বালা জিনিস অকল ছাড়ইন মাওলা, প্রত্যেকটা ভাইরে আল্লাহ তুমি দ্বীনের জন্য কবুল ফরমাও। আমিন। আল্লাহ, সমস্ত মন্দ জিনিস থেকে আমরা সবাইরে হেফাজত ফরমাও। আল্লাহুম্মা আমিন। আয় রব্বুল আলামিন, আকরামাল আকরামিন আল্লাহ, আপনি আমাদের খালিক, আমাদের মালিক, আমাদের দয়ার রব মাওলা। আল্লাহ। আল্লাহ, আপনার রহম আর করম ছাড়া আমরা বাঁচতাম না রে বা মাওলা। আল্লাহ। আল্লাহ, সর্ব হালতে আল্লাহ আমরারে আপনার কুদরত দ্বারা হেফাজত ফরমাও। আল্লাহুম্মা আমিন। আল্লাহ, আয় আকরামুল আকরামিন রব্বুল আলামিন আল্লাহ, আমরার দেশের মধ্যে আল্লাহ তুমি ইসলাম কায়েম করি দেও মাওলা। আমিন। আল্লাহ, নাস্তিক মুরতাদ অকলতরে হেদায়েত দান ফরমাও। আমিন। আল্লাহ, বিজাতি বিধর্মী ভাই অকলতরে আল্লাহ তুমি হেদায়েত দাও। আল্লাহ। আল্লাহ, বিজাতি বিধর্মী বইন অকলতরে আল্লাহ তুমি হেদায়েত দান ফরমাও। وصلى الله تعالى عليه وعلى آله وخير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. আমিন। তো প্রিয় ভিউয়ার্স সকল, যারা দেখরা এবং যারা আমরার লগে দোয়াত শরিক অইছইন, সবাইরে মোবারকবাদ এবং জাজাকাল্লাহু খায়রান। কারণ আমরার বালার লাগি আমরা দোয়াত শরিক অইতাম, আমরা সমস্ত মুসলমানের লাগি দোয়া করতাম, আল্লাহ তাআলায় তারার লগে আমরারে শরিক করতা। আর এক ভাই রিকোয়েস্ট করছইন ইসলামী সঙ্গীত হুনানির লাগি। আসলে এরকম পরিবেশো ইসলামী সঙ্গীত অয় না, কারণ আমরা খুব মর্মাহত। আমরার প্রিয় হুজুর আমরারে ছাড়িয়া চলে গেছইন। আর তবুও আমি দুই লাইন সঙ্গীত হুনাইমু, ইটা খুব পরিচিত এবং খুব কষ্টের সঙ্গীত। দুই লাইন হুনাইয়া ইনশাল্লাহ বিদায় নিমুগি। তো আমরার ভাইয়ের কথাটা রাখা অইগেলো, কারণ তাইন কইবা যে রিকোয়েস্ট করলাম, তারা হুনলা না। সবাই তো চলে যায় কাছে থেকে অজানায়, সবাই তো চলে যায় কাছে থেকে অজানায়, তোমার চলে যাওয়া এত বিষাদ কেন লাগে? হাজার লাশের ভিড়ে তোমার দেহটা কেন এত মায়া মায়া লাগে? হাজার লাশের ভিড়ে তোমার দেহটা কেন এত মায়া মায়া লাগে? সবাই তো চলে যায় কাছে থেকে অজানায়, সবাই তো চলে যায় কাছে থেকে অজানায়, তোমার চলে যাওয়া এত বিষাদ কেন লাগে? হাজার লাশের ভিড়ে তোমার দেহটা কেন এত মায়া মায়া লাগে? হাজার লাশের ভিড়ে তোমার দেহটা কেন এত মায়া মায়া লাগে? তো প্রিয় ভিউয়ার্স, যারা দেখরা, সবাইকে আবারও মুবারকবাদ। আজকের লাইভ এই পর্যন্তই। সকলে ভালো থাকবেন, সুস্থ থাকবেন এবং আমরা একে অপরের জন্য যেন বেশি বেশি করে দোয়া করি। আল্লাহ তাআলা আমাদেরকে কবুল করুন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।